สวัสดีท่านผู้ชม สบายดี สบายดีตอนสายๆ พี่น้องจ๋า ตอนนี้ 9 โมงแล้ว บรรยากาศตื่นเช้ามากะแดดเปรี้ยงป้างแบบนี้แหละพี่น้องจ๋า ฝนก็บ่ตกมิดซีรี ดีแต่มีโซลาร์เซลล์ วันนี้เปิดได้แล้ว แต่ว่ามันยังไหลบ่แฮงพี่น้อง บ่ฮู้ว่าน้ำมันบ่หลายหรือว่าแดดบ่ทันได้แฮงหรือจั่งใดเนาะ นี่ แต่ว่ามันก็ไหลอยู่เนาะ นี่ มื้อวานนี่ไหลแป๊บเดียวแล้วก็เบิด ไหลแป๊บเดียวแล้วก็เบิด เขาเจ้าเลยแก้ปัญหาด้วยซื้อสายไฟมาเพิ่ม เพราะว่าสายไฟมันฮอดแค่ 30 กว่าเมตรหน่อยๆ เอง ก็เลยตัดสายไฟต่อสายไฟแล้วก็หย่อนลงไปอีกเกือบ 40 เมตรพู้นน่ะ แล้วน้ำมันก็ไหลเรื่อยๆ อยู่ แต่ว่าเดี๋ยวรอเบิ่งช่วงเที่ยงช่วงบ่าย เพราะว่าแดดแฮงช่วงนั้นเนาะ ว่ามันสิไหลเต็มที่บ่ นี่มันก็ไหลอยู่ อันนี้หั้งก็เปิดใส่เด้ เปิดใส่ไฮ่นาไว้ ยังบ่ทันได้เอาลงสระ เพราะว่าตอนนี้ลุงเลินลาวฝังเสาอยู่ในสระ รอให้มันแห้ง เทปูนให้แห้งก่อนจั่งสิเอาลงเนาะ แต่ว่าตอนนี้ก็ว่าสิเปิดใส่ไฮ่นาไว้จัก 3-4 มื้อ แล้วก็สิหว่านกล้าตกกล้า ฝั่งนี้เนาะ ฝั่งนี้นี่แหน่ ลงไปกลางท่งนะแห้งๆ เด้ นี่ มันซุ่มแหน่ก็แถวนี้ ตกกล้าจัก 2-3 ไฮ่ หั้งก็มีน้ำ อันนี้บ่แม่นน้ำฝนเด้ น้ำโซลาร์เซลล์ ลุงเลินกับยายมา ลงมาฝังเสาแต่เช้า อันนี้ก็สิเฮ็ดหอคอยพี่น้องจ๋า นี่ บ่อนนั่งเล่น บ่อนอิหยังก็ว่าไปเนาะ บ่อนเกือปลา บ่อนเล่นน้ำก็แม่น เพราะว่าสระนี่มันก็เลิกเด้ เลิกเกือบ 3 เมตรเนาะ ถ้ารวมฮอดฝั่งนี่ก็ประมาณ 3 เมตรกว่า เพราะฉะนั้นน่ะ คันลงไปหั่นก็คือขึ้นบ่ได้ คันน้ำหลาย เวลาสิอาบน้ำหรือลงไปตักน้ำนั่นนี่ บ่มีก็เลยเฮ็ดหม่องนี้เนาะ ก็สิเฮ็ดสองพักลงไปฮอดน้ำเนาะ ก็สิเฮ็ดยื่นลงไปนี่ เพราะว่าสั่งไม้มาเบิดแล้ว เสาเขาเจ้าก็มาส่งช่วงค่ำๆ มื้อวานนี่ล่ะ สั่งหลายมื้อ ช่างกะนี่แหละพี่น้อง ช่างประจำบ้าน ลุงเลินนั่นเอง ช่วงนี้ก็งานเหมางานด่วน พอดีเพิ่นว่างงานพอดีเนาะ ว่างจากทำบ้านอำมาลา ก็เลยมาต่อของบ่าวหมี ตอนแรกก็ว่าสิเฮ็ดแท็งก์น้ำ มื้อวานเพิ่นลงมาแล้วก็ขุดหลุมไว้ โซลาร์เซลล์ก็บ่ทันได้มาใส่ ก็เลยบ่ได้เฮ็ด ย้านมันบ่มีน้ำแหน่ เสาก็บ่ทันมาส่ง ก็เลยบ่ได้เฮ็ด มื้อนี้ก็เลยเริ่มเฮ็ดพี่น้อง เฮ็ดอันนี้แล้วก็สิเฮ็ดแท็งก์น้ำต่อเนาะ แท็งก์น้ำก็สิใช้เวลาเป็นอาทิตย์พู้นละ อาทิตย์กว่า ขุดสระไว้แต่หลายเดือนบ่มีน้ำ ฝนบ่ตกเนาะ อันนี้มันหั้งก็ตกมื้อนั้น บวกกับสระมันแห้งก็เลยเฮ็ดเลย เดี๋ยวเฮ็ดแล้วก็สิ หว่านกล้าแล้วก็สิปล่อยน้ำโซลาร์เซลล์ลงนี่ล่ะ ลงสระไว้ โซลาร์เซลล์ก็ต่อท่อ PVC ลงมานี่ นี่ ลงไปนี่พู้นเนาะ คันฝนดี มันบ่แห้งแล้ง บ่มีก็บ่ได้เจาะดอกโซลาร์เซลล์ บังเอิญปีนี้มันแห้งแล้งโพด ถ้าฝนก็ถ้าแล้วถ้าอีก ก็เลยจำใจต้องได้เจาะโซลาร์เซลล์ เพราะว่าเจาะมันก็มีข้อดีอยู่ เพราะว่าบ่มีก็ตั้งใจว่าสิกักเก็บน้ำไว้ในสระหลายๆ ปีหน้าสิได้ขึ้นมาปลูกฝั่งนี้ อีกอย่างก็เวลาแห้งแล้งจั่งซี้ก็ ปล่อยน้ำลงไปเนาะ ว่าสิเป็นตกกล้าดำนาจั่งซี้ มันก็สะดวกสบายอีกอย่างหนึ่งพี่น้อง ก็เพื่อความสะดวกสบายเจ้าของนั่นล่ะ โซลาร์เซลล์สามแผ่น สรุป เจาะน้ำบาดาล 5,000 บาท แล้วก็ค่าโซลาร์เซลล์ ค่าติดตั้งนี่ก็ 28,000 บาท ทั้งหมดก็ 33,000 บาท เฉพาะแค่ชุดเจาะโซลาร์เซลล์เด้อพี่น้อง บ่ได้รวมอุปกรณ์ หรือว่าบ่ได้รวมค่าใช้จ่ายอย่างอื่น อันบิลค่าเสานี่ก็ยังบ่ทันได้มา ค่าปูน ค่าเหล็ก ยังบ่ทันได้จ่าย จ่ายแต่หินกับทราย ยังเซ็นเขาเจ้าไว้อยู่ ไม้ก็จ่ายไปแล้ว ก็ยังหลายสิ่งหลายอย่าง อีกอย่างนะ ฝั่งนี่นะ มันบ่มีคนอยู่พี่น้องเนาะ เวลาเฮ็ดหยังไว้ก็ย้านแต่มันหาย ย้านแต่เขาเจ้าลัก ฮู้บ่ บ่าวหมีวางแผนจั่งใด ตอนนี้บ่าวหมีสั่งอันกล้องวงจรปิดมาแล้ว ราคาเกือบ 2 ล้าน กล้องวงจรปิดโซลาร์เซลล์ สามารถหมุนได้ 360 องศา สี่เลน สิมาติดตั้งไว้ ย้านเขาเจ้ามาขโมยปลา ย้านมาขโมยแผงโซลาร์เซลล์ เพราะว่าลงทุนหลายเนาะ เบิดหลายหมื่น ก็เลยจำเป็นต้องได้ลงทุน ป้องกันเพื่อความปลอดภัย นี่ หลายคนว่ามันมีขโมยติ อีกอย่างมันอยู่ไกลบ้านพี่น้อง มันอยู่ผีอยู่ป่า ขโมยหลายบ้านบ่าวหมีอ่ะ ขนาดโซลาร์เซลล์อันเถียงใกล้ๆ อะ โซลาร์เซลล์อันติดดอกไฟซื่อๆ เขาเจ้ายังมาขโมยไป มันก็หลักพันแล้วเนาะ อันนี้แฮงละหลักหมื่นพู้นน่ะ นี่เหล็กลุงเลินเอาขึ้นมาแล้ว พวกเหล็กอันนี้เอาขึ้นมาก็ต้องเสื่องดีๆ ก็คุยกันแล้วว่าสิให้ลุงเลินเฮ็ดแท็งก์น้ำประมาณหว่างนี่แหละ บ่หว่างนี่ก็หว่างนี่ แต่ว่าประตูทางเข้านี่อาจสิเฮ็ดใหม่ สิปิด แล้วไปเฮ็ดทางเข้าอยู่พุ้นเนาะ ตรงนี้นะมันชัน มันขึ้นยาก รถเข้ายาก อันนี้บ่แม่นว่าแค่คิดแล้วก็ทำเด้ มันเป็นการวางแผนมาแบบพอสมควร เพื่องานนี้โดยเฉพาะ ของที่ปลูกไว้ ฝนบ่ตกมันก็เหี่ยวพี่น้องเนาะ บ่มีน้ำหด จำเป็นต้องได้เจาะโซลาร์เซลล์ ก็บ่ได้แม่นว่าแต่แค่ทำนาเด้ นี่ผักบุ้งที่บ่าวหมีเอาขึ้นมาปลูกไว้เนี่ยมันเขียวแล้ว แตกยอดแล้ว นี่ สามารถเก็บกินได้พุ้น ปลูกทั้งหมากแตง ปลูกทั้งมัน เลิกเด้ บ่ได้ตื้นๆ ได้ ถ้าน้ำพุ้น ถ้าน้ำเต็มก็คือพุ้นล่ะเนาะ อันนี้มันบ่ต่ำบ่ บัดน้ำมันสิบ่ท่วมบ่ บ่ท่วมแล้ว ทางพุ้นต่ำกว่า ปรับระดับเรียบร้อย เพราะว่าตัวนี้มันก็สิใส่ค้างขึ้นมาแล้วมันไม่กายเทิง ผมงง มันก็ มันกายอยู่เทิง ค้างมันอาจจะ โอเค เที่ยงนี้ หรือว่า แต่ข้อยสิเฮ็ดสองภาค เดี๋ยวเจ้าเฮ็ดแล้วก่อน ข้อยจั่งสิบอกออกแบบทีหลัง แล้วสิเฮ็ดยื่นออกมาภาคหนึ่งอีก คือบันไดหั่นเด้ แล้วมันสิได้แปะกับน้ำเลย มันสิขึ้นง่ายลงง่าย แต่ว่าข้อยมีวิธีอยู่ เดี๋ยวเฮ็ดไปก่อน บ่ เฮ็ดตัวนี้แล้ว แล้วก็เฮ็ดผักลงมาลุ่มบัดนี้ เพื่อมันหย่อนติดลงมากับน้ำ อ๋อ มันสิตอกใส่ไม้บ่ ตอกใส่ไม้ เดี๋ยวมีแบบอยู่ เดี๋ยวจะบอก บ่าวหมีเป็นผู้ออกแบบ แต่ว่าอันนี้ก็ว่าสิเฮ็ดง่ายๆ เด้พี่น้อง คันมันสิง่ายอย่างที่คิด ตอนแรกว่าสิเฮ็ดง่ายๆ แบบบ่สิ้นเปลือง ก็สั่งสองเสา ตอนแรกลุงเลินเพิ่นว่าคือบ่สั่งสี่เสา เฮ็ดยื่นออกมาอยู่ตรงกลาง คล้ายๆ คือเฮ็ดบ้านกลางน้ำน่ะ มันต้องได้มุงหลังคาอีก บ่าวหมีก็เลยว่าบ่อยากให้มันเปลืองงบหลาย ก็อยากเฮ็ดแค่ง่ายๆ เนาะ แต่บ่ฮู้มันสิง่ายบ่ พอเฮ็ดแล้วบางทีก็อาจสิเปลี่ยนแผนใหม่ อาจสิเฮ็ดมุงหลังคา อาจสิเฮ็ดบ่อนนั่ง อาจสิได้สั่งเสาสั่งนั่นสั่งนี่มาเพิ่มอีก ต่อขึ้นอีกเป็นชั้นบนอีกหรือจั่งใด เอาเสาไม้ใส่ บ่สูงปานใดดอก เพราะมีหัว เอามุงไว้มันก็สิบ่เปียก แป้นก็สิทนแล้วบัดนี้ ถ้าตากฝนตากแดด เสาไม้ก็ได้ บ่ทน เสาโซนี่แบบคือเสาโซ เสาไม้มันต่อ ของลาวมีอยู่ โอ้ย อย่าพาเว้าหลาย เว้าไปแล้วงานมันก็งอกเรื่อยๆ เฮ็ดบ่จบบ่สิ้น มันก็บ่เปลืองหลายดอก สั่งเสาไม้ บ่เปลืองจั่งใด๋ บัดสั่งหลังคามาอีก ไม้ขาวไม้คือไม้หยังอีก เดี๋ยวรอเบิ่งก่อน ถ้าเป็นตะมุงจั่งสิมุง บ่ได้แอบ บ่ เฮ็ดระเบียงนั่ง คันจะเฮ็ดก็เฮ็ดระเบียงนั่งอ้อม ถ้าแอบมันก็สิกลายเป็นบ้านนอนอีกแล้ว บ้านกลางน้ำอีก ว่าสิเฮ็ดง่ายๆ มันสิง่ายบ่นี่ แต่ละมื้อก็แดดจั่งซี้แหละเนาะ จักฝนสิตกมื้อใด ก็เลยบ่ได้พากันเฮ็ดไร่เฮ็ดนา ปีนี้ก็เฮ็ดงานก่อสร้างทั้งปี มื้อวานก็บ่มีแนวเฮ็ด เพิ่นก็มาขุดหลุมไว้ หลังร้านเพิ่นก็พุ้นน่ะ ฝนตกน้ำท่วมเนาะ มันสิลงยาก คันแม่นฝนตกหว่าง 3-4 มื้อก่อนก็สิยกเลิกเด้ คันแม่นน้ำท่วมก็สิยกเลิกอีก ก็สิบ่ได้เฮ็ด อันนี้มันบ่มาท่วม ฝนบ่ตกมาท่วมจักเทื่อก็เลยได้เฮ็ด การเฮ็ดก็บ่แม่นว่าเฮ็ดมั่วๆ เด้ ต้องปรับระดับ ปรับความเอียง ความเที่ยง ความตรงเนาะ เทเสากันทรุด ไม้ลาวก็เซาะอย่างดี ซื้อมาแล้วลาวก็เซาะมื้อวานเนี่ย เซาะไว้ ไม้หน้า 15 ตามกำกับกัน เดี๋ยวต้องรอให้มันแห้ง บัดนี้จั่งสิมาเฮ็ดอีกทีหนึ่ง แดด โอ้ย ฝนคือสิบ่ตกง่ายดอกปีนี้ พักผ่อนบัดนี้จักหน่อยก่อน รอมันค่ำๆ สิมาปรับเสาใหม่ มันอยู่ได้ที่ก่อน อันนี้ก็พุ้นละ มื้อแลงแล้วขุดต่อหม้อแทงน้ำ แดดก็ได้ เดี๋ยวค่ำๆ ก็สิพากันมาขุดต่อหม้อแทงน้ำ เพราะว่าดินที่ถมนี่ดินมันบ่แน่นเนาะ มันต้องได้ขุดลงเลิกๆ ขุดลงไปฮอดหน้าดินเก่าพุ้น ชันๆ ขึ้นยาก มันบ่มีทางขึ้น มันเลยจำเป็นต้องได้ สิเฮ็ดหอคอย เมื่อวานเขาเจ้าก็เปิดปล่อยลงไปพุ้นน้ำ แต่ว่าข้อยว่ามันออกบ่แฮงเท่าฝั่งนั้นเนาะ ฝั่งนั้นออกหลายอีหลี เพราะว่าน้ำมันหลายแบบไหลเทิ่นๆๆ ไหลเต็มท่อ อันนี้มันก็ไหลธรรมดา นั่งอัน นั่งเบิ่งท่อจนมันไหลไปนะ มันก็บ่ติด ฝั่งนั้นขนาดบ่แดดมันยังไหล ไหลแฮงกว่านี้อีก อันนี้ก็ไหลเบิดมื้อ มันสิบ่เต็มไฮ่บ่ ไฮ่นา ถ้ามันล้น ถ้ามันล้นออกอันท่อระบายมันเพิ่น แล้วตัวนี้เด้ซะลุงเลิน แผ่นโซลาร์เซลล์เนี่ย สิเฮ็ดแบบนี้บ่ อันนี้เขาเอาลวดมัดเอาเด้ เขาว่าอยากให้เฮ็ดแบบดีๆ กว่านี้ แบบว่า ป้องกันขโมยขโจรนั่นเด้ เขาต้องยิงน็อต หันน็อต มันมีน็อต ตัวน็อตจับมันอยู่แท้จริงนะ อันนี้มันง่ายเกินไป อยากเฮ็ดแบบยากๆ แหน่ เพื่อแบบ ถ้าขโมยมาขโมยก็ยัง อย่างน้อยมันก็แบบยาก อันนี้แบบว่าเอาลวดมัดกิ้วไว้ มันก็สามารถรื้อไปง่ายๆ จังซี้เนาะ แบบมันมีบ่อนจับน็อตอยู่เด้ และเฮาสิน็อตใส่ ให้จับไว้กับแผ่นเนี่ย ให้มันแบบยากๆ แหน่ ให้มันแน่นๆ อันนี้เอาลวดมัดไว้เด้นี่ นี่เอาลวดนี่มัดไว้ซื่อๆ ถอดออกง่ายๆ แบบอยากเฮ็ดยากๆ แหน่ ตัวนี้เป็นอันนั้นมันจับตัวฮูแล้วล็อกใส่กันไว้ มันมีอันฮูบ่อนจับน็อตอยู่นี่ บ่อนเขาผูกนี่น่ะ มันก็ อุ้ย อันเหล็กมันก็บ่ตรงเนาะ บ่ตรงกัน หาห่วงเหล็กมาเกาะ แล้วกุญแจมันล็อกไว้ หรือว่าเฮ็ดกรงเหล็กอ้อมไว้บ่ ตอนแรกแม่น้องเหมยก็ว่าแบบนั้นแหละ ว่า เพิ่นว่าเฮ็ดแบบกรงเหล็กล้อมไว้ เชื่อมเหล็ก ใส่บ่ แบบว่าครอบไว้ แผ่นหนึ่งก็บ่ได้ถูกๆ เด้พี่น้อง เฉพาะทั้งชุดมันนี่ก็ 30,000 พุ้นน่ะเนาะ ปกติน่ะ คือฝั่งนั้นน่ะ ฝั่งนั้นเอาลงทีแรกเท่าใดก็ 30,000 คือกันเนาะ 30,000 แต่ว่าสิเฮ็ดหลายอย่างอยู่ เดี๋ยวแท็งก์น้ำแล้วก่อนก็สิเฮ็ดระบบนั่นนี่ หม่องแท็งก์นั้นเฮ็ดในนี่บ่ วางนี่บ่ เฮ็ดวางใดก็ได้ วางนี่ก็ได้ วางใกล้ๆ แล้วว่ามันลงสระแล้วก็ลงไปนาเลย มันสิบ่สูงกว่าตัวนี้ สูงกว่าตัวนี้บัดฮ่มมันสิบ่ มันก็บ่ฮ่มดอก มันอยู่พี้นี่ คันตั้งมันสิไปติดอยู่นี่ เพราะแดดมันก็สิไปตรงนี้ มันบ่สูงเท่าใดดอก มันก็ประมาณนี้เอง เอาแล้วมันล็อกไว้ ซื้อกระแจแบบก้านยาวๆ น่ะ กระแจบ่เอาใหญ่เลย บักแตงที่ปลูกไว้ก็เหี่ยวแห้งพี่น้อง ปุ๋ยก็ยังบ่ได้มาใส่ แดดแต่ละมื้อนี่ มันเหี่ยวแล้วนี่ บ่ได้หดน้ำ ดินแห้งๆ ซะ หลายคนว่าปลูกแบบนี้สิได้กินติ ได้กินแน่นอนนะจ๊ะ เราจะดูแลเป็นอย่างดี นี่ หมากแตงออกดอกแล้ว ปลูกหยังไว้ก็เหี่ยวแห้ง ฝนบ่ตก อันนี้สิเป็นทางน้ำไหลเข้าเนาะ แตง ว่าสิเอาต้นบักหุ่งมาปลูกอยู่ เพราะว่าตอนนี้ก็มีน้ำใช้แล้ว บักบวบกะลามเครือล่ะ ยังบ่ทันเฮ็ดข้าง เดี๋ยวรอให้ปูนแห้งจักหน่อย เพิ่นจั่งสิลงไปปรับเนาะ นั่นแหละพี่น้องจ๋า มาฮอดนี้ก็สิขอเก็บภาพบรรยากาศแต่เพียงเท่านี้ ไปแล้วท่านผู้ชม สบายดี เดี๋ยวรอดู ผลตอบรับจะออกมาเป็นอย่างไร